ไวน์ขาว ปี 40 ใส่จักหน่อยครูบา มาเด้อครูบา ขั่วหนูใส่ใบกะเพราป่า เอาเครื่องลงไปก่อนเลยครับผม โอ้ หามาลำเฮ็ดกินเองนะครับ แซ่บคือเก่า เอาใส่เครื่องลงไปก่อนเลย อันนี้จะเป็นวัตถุดิบเฮาครับผม ใส่ลงไปเลย ครับผม จวดจ้าดขนาด ไวน์ขาว ปี 40 ใส่จักหน่อยครูบา ของคู่กัน ถ้าแม่นเฮาใส่ไวน์ขาวนี่มันสิดับกลิ่นของหนูนะ ครับผม ใส่ลงไปเลย ผัดให้น้ำมันบกก่อน พระเยซูใส่ลงไปเลย ใส่หลายแซ่บหลาย คือจั่งจะว่าเลยอะ รสดี ใส่ลงไปเลย นี่ครับผม อันนี้จะเป็นขั่วหนูป่าอ้อยครูบา ครับผม น้ำปลาร้านัวๆ ใส่ลงไปเลยนะครับผม ซึบ หมดพอดี พอดีเลย ปลาร้าเฮา น้ำปลา ใส่ลงไปเลย อาหารป่าครูบาเนี่ย ผม คนให้มันเข้าเครื่อง เนี่ย ใส่ลงไปเลย นี่ รอให้มันเปื่อยแล้ว เฮาก็จั่งมาใส่ผักเลยครูบา ใส่กะเพรากับต้นหอมลงไปเลย ครับผม ใส่ลงไปเลย กะเพราป่า นี่ ครับผม อู้ หอมกุนจากเตาเลยมั้ย ถ้าเป็นอาหารป่านี่ เฮาต้องใส่เป็นพวกกะเพราป่า ครับผม มันจั่งดี ดับกลิ่นคาวได้ดี ครับผม เอาข้าวอยู่ข้างนอกพอดีกันเนาะ มีข้าวขนาด จับไปให้แม่ใหญ่ อ้าว ครับผม เดี๋ยวเติมขึ้น อ้าว เฮ้ย ถึงเมนูนี้เลย ว้าว น้ำมันแซ่บ อิ่มแล้วเขาก็ เป่าก่อนแม่ มาห้องเนาะ แซ่บ แซ่บ แซ่บคักแซ่บแน่ ลูกเขยเฮ็ดสู่กิน วันนี้ลูกเขยน้อย ลูกเขยใหญ่บัดน่ะ เออ เมนูนี้ลูกเขยใหญ่ แซ่บ พ่อเฒ่าเท่าเว้าบ่ออกดอก กำลังกิน ครับ นี่ครับผม ครับลูก โอ้โห แซ่บ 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 แซ่บ